హలో ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? ఫ్రెండ్స్, ఈ బండి వచ్చేసి 1035 డిఏ బండి ఫ్రెండ్స్. బండి అయితే చాలా బాగుంది ఫ్రెండ్స్. ఇంజిన్ పరంగా అయితే ఆడాడ లీకేజ్లు ఉన్నాయి, అయినా బాగుంది ఫ్రెండ్స్. టైర్లు పరంగా చూసుకుంటే ఫ్రంట్ బ్యాక్ 75% ఉన్నాయి ఫ్రెండ్స్. టైర్లు అయితే బ్యాక్ కూడా చూడండి ఒకసారి, 75% ఉన్నాయి ఫ్రెండ్స్. ఫుల్ టైర్లు ఉన్నాయి, రీబిల్డ్ టైర్లు ఫ్రెండ్స్. దయచేసి అందరికీ ఒక రిక్వెస్ట్ ఫ్రెండ్స్, వీడియోనైతే పూర్తిగా చూడండి ఫ్రెండ్స్. మధ్యలో అర్ధాబర్ధం చూసేసి కాల్ చేసి రేట్ అడుగుతున్నారు, మోడల్ అడుగుతున్నారు, లొకేషన్ అడుగుతున్నారు ఫ్రెండ్స్. నేనైతే క్లియర్గా వీడియోలో అయితే పెడతాను ఫ్రెండ్స్. దాని ప్రైజు, మోడలు, లొకేషన్ అంతా పెడతాను ఫ్రెండ్స్. మీరు వీడియోనైతే పూర్తిగా చూస్తే మీకు అర్థమవుతుంది ఫ్రెండ్స్. ఇక బండి విషయానికి వస్తే ఫ్రెండ్స్, మడకలు కూడా ఉన్నాయి చూడండి. మడకలు కూడా కావాలంటే ఇస్తారంట. బండి మాత్రం బాగుంది ఫ్రెండ్స్. కింద ఆయిల్ ప్యాకింగ్లు పాడిపోయినాయి, అవి మార్చుకోవాలి. బండి అయితే బాగుంది ఫ్రెండ్స్. బండికి ఇచ్చి ఇస్తారు ఫ్రెండ్స్, అంతే. మడకలు అయితే కావాలంటే తీసుకోవచ్చు, లేదంటే గమ్మున ఉండొచ్చు ఫ్రెండ్స్. ఇచ్చి మాత్రం ఇస్తారు ఫ్రెండ్స్. ఈ బండి వచ్చేసి 85,000 అయితే ఓనర్ చెప్పాడు. 75,000 అయితే ఫైనల్ అయితే ఇస్తాను అని చెప్పాడు ఫ్రెండ్స్. ఇది అయితే ఫైనల్ ఫ్రెండ్స్, దానికంటే తక్కువ రాదు ఫ్రెండ్స్. ఇది లొకేషన్ వచ్చేసి చిత్తూరు డిస్టిక్, పలమనేరు ఫ్రెండ్స్. పలమనేరుకు వచ్చి నెంబర్ అయితే పెడతాను, చూడండి మీరు కూడా ఒకసారి ఫ్రెండ్స్. ఇలాంటి వీడియోస్ మరెన్నో కావాలంటే ఫ్రెండ్స్, ప్లీజ్ దయచేసి లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.